ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑު މިގަޑީގަ ހުރިހާ ކުދިންނަށް ވެސް މި ގެނެސްދެނީ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި. މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ފިލާވަޅު ނަންގަވާ ދެއްވާނީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް އަދި ކްލާހުގަ ބައިވެރިވާ ދަރިވަރުންނަކީ އައިޝަތު ހަނާން އަދި ޔޫސުފް ބިން މުޙައްމަދު. ޕްރޮގްރާމް ހުށަހަޅާލުމަށް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަސްމާ މޫސާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ ވަރަށްވެސް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. މިސްގެ ހާލު ކިހިނެއް؟ މިސް އިރާދަކުރެއްވިއްޔާ ހަމަ ބަރާބަރު. އަލްޙަމްދުލިއްލާހް. ތިޔަ ކުދިންގެ ހާލު ރަނގަޅު ވޭތީ މިސް ވަރަށް އުފާކުރާ. ކުރީ ދުވަހުގެ ފިލާވަޅެއް ކަމަކު ހަނދާން ހުރިތޯ ބަލާލަން ބޭނުން އެބަވޭ. ކުރީ ދުވަހު ވާހަކަ ދެއްކީ ކޯޗަކާ ބެހޭ ގޮތުން ކަން ޔޫސުފް ހަނދާން އެބަހުރިތަ؟ އަޅުމެން ވާހަކަ ދެއްކީ މި މަޒްމޫނެއް ލިޔާއިރު އަދަބީ ކުލަ ޖައްސާނީ ކިހިނަކުންތޯ އެއާ ބެހޭ ގޮތުން އަޅުމެން ވާހަކަ ދެއްކީ. ދެން އޭގެ އޮޅުންފިލުވައިދޭ މަޒްމޫނެއްގަ އަދަބީ ކުލަ ޖައްސާނެ ގޮތުގެ މިސާލެއް ވެސް ގެނަން ދޯ؟ ލައްބަ. ދެން ހަނާނު ބުނެދީބަލަ، އަދަބީ ކުލަ ޖެއްސުމަށްޓަކާ ހުރޭ ކުރަން ޖެހޭ ކަންތައްތަކެއް، އެ ކަންތައްތައް ކުޑަކޮށް ޚުލާސާކޮށް ކިޔާލަދޭން. އަދަބީ ކުލަ ޖައްސަން ވެއްޖިޔާ ޖަޒްބާތަކާ އަސަރު އުފެދޭ ގޮތަށް ޖުމްލަތަކުގެ ބަސްތައް އަތުރަން އެބަ ޖެހޭ. ޖަޒުބާތަކާއެއް ނޫން ދޯ؟ ޖަޒުބާތާ އަސަރު އުފެދޭ ގޮތަށް. އަސަރު މީ ކޯޗެއް؟ އިހުސާސް. އެ ކިޔާ މީހަކަށް އެ ކޮށްދެވޭ އަސަރުތައް ނުވަތަ އެ ކުރޭ އަސަރުތައް ދޯ، އެ ކިޔުމަށް ފަހު، އެ ކިޔުމުން އެ ކުރާ އަސަރުތައް. އޭނަ އެ އިހުސާސް ވާ ގޮތް އަސަރަކީ އެއީ. އެ ބައެއް ފަހަރު އެއްކަލަ ގައުމިއްޔަތާ ގުޅޭ ބައެއްކަލަ ވާހަކަތައް ދައްކާއިރުގަ އެ މީހާގެ ލޭ ކެކިގެންދާ ކަހަލަ ބަސްކޯޅިތައް، ބަސްތައް ހުރެ، ލަފުޒްތައް ހުރެ، އެކަހަލަ ލަފުޒްތައް ބޭނުންކުރީމަ އެއްކަލަ އޭނަ ލޭ ކައްކުވާލާ، ޖަޒުބާތު އުފައްދާ، ގައުމީ ޖޯޝު ގެނުވަދޭ. ތިމަންނަ ވެސް ހަމަ މިކަހަލަ މީހަކަށް ވާންވީއޭ ހިތަށް އަރާ ކަހަލަ ލަފުޒުތައް ހުރޭ. ދެން މި ބަސްކޮށާރަކީ މި ޖަޒުބާތު އުފެއްދުމުގަ، އަސަރު އުފެއްދުމުގަ އެންމެ މަތީ ހަރުފަތަށް ދަތުރު ކުރާ އެއްޗަކީ. ރަނގަޅު ބަސްކޮށާރެއް، ރީތި ބަސްކޮށާރެއް ހާލަތާ ގުޅުވައިގެން ގެނެސްދެވިއްޖެއްޔާ، ދެން ހަމަ ލާމަސީލު ނަމޫނާއެއް. އޭގަ ދެން އަހަރެމެން ދައްކާނެ އިތުރު ވާހަކައެއް ނޯންނާނެ. ކޮންމެ މީހަކު ވެސް އޭތި އަޑުއަހާ ހިތްވާނެ. ނޫނީ ކޮންމެ މީހަކު ވެސް ހަމަ އެ ލިޔުމެއް ކިޔާ ހިތްވާނެ. އެހެންވެގެން ބައެއް ލިޔުންތައް އަހަރެމެންނަށް ހަނދާން ނައްތާލުން ވަރަށް އުނދަގޫވެއެއްނު. އެކަހަލަ ލިޔުމެއް ތިކުދިން ބުނެބަލަ. ހަސީނާގެ ހިތާމަ، އަމީން ދީދީ ލިޔުއްވި. ހަސީނާގެ ހިތާމަ ވާހަކައިގެ ތެރެއިން. އެންމެ ރަނގަޅު. ހަސީނާގެ ހިތާމަ ވާހަކަތަކުގެ ތެރެއިން. ލައްބަ. ހަނާނަށް އެންމެ ބޮޑަށް އަސަރު ކުރި. ލައްބަ. އަމީރު ހަމްޒާ. އަމީރު ހަމްޒާ. އެއީ ތަރުޖަމާއެއް ދޯ؟ ލައްބަ. ތަރުޖަމާ ކޮށްލާފަ ހުންނަ ރީތި ބަސްތައް ބޭނުންކޮށްފަ ހުންނަ ގޮތުން. އަދި ވަރަށް އާ ލަފްޒުތަކެއް ހަނގުރާމަ ގުޅޭގޮތުން އަޅުގަނޑު ދަސްވެގެން ދިޔަ. އަދި ބޭނުންކުރަން ވެސް ދަސްވެގެން ދިޔަ. ވަރަށް ރީތިކޮށް ފަށުވިކޮށް ގެނެސްފަ ހުރީ. ވަރަށް ރީތިކޮށް ހުންނާނެ، ވަރަށް ފަށުވިވާނެ. އެ އިބާރާތްތަކުގަ ފޫނުބެދޭ އެންމެ ތަންކޮޅެއް ވެސް ނުހުންނާނެ. ލައްބަ މިސް. ބަސްތައް ހަމަ ހުންނާނީ އެ ހާލަތާ ވަރަށް ރީތިކޮށް ގުޅުވާފަ. އެއީ ލިޔެފަ އޮތް ސިލްސިލާއެއް. އެ ފޮތް ތަރުޖަމާ ކުރެވިފައި އޮތީ އަހަރެމެންގެ ބަހަށް، އުރުދޫން ލިޔެފަ އޮތް އެއްޗެއް އެއީ. އެ ތަރުޖަމާ ކުރެވިފަ. އެހެންވީމަ ތަރުޖަމާ ކުރައްވާ އިރުގަ ވެސް އެބޭފުޅުން މި ގެންގުޅުއްވާ އެންމެ މުހިއްމު އުކުޅަކީ ޖަޒްބާތާ އަސަރު އުފެދޭ ގޮތަށް ދިވެހި ބަހުގެ މާހައުލަށް އޭތި ފެތޭ ގޮތަށް ގެނެސްދެއްވުން. އެހެންވީމަ އެއިން ވެސް އަހަރެމެންނަށް މި އަސަރުތައް އެ ފެންނަނީ. އެހެންވީމަ ކޮންމެ ލިޔުމެއް ލިޔުން ކަމުގަ ވީނަމަވެސް، ކޮންމެ އެއްޗަކަށް ވެސް ވަރަށް މުހިއްމުވާނެ ރީތި ލަފުޒުތަކެއް ހޮވާލުން. މިސާލަކަށް، އަހަރެމެން މިދިޔަ ހަފްތާގަ ވާހަކަ ދެއްކެވީ ޤައުމީ ބަތަލެއްގެ މައްޗަށް ބިނާކޮށް ލިޔާ މަޒުމޫނެއް، އޮޅުންފިލުވައިދޭ މަޒުމޫނެއްގެ އެ ޕެރެގްރާފް ލިޔާނެ ގޮތް. ޤައުމީ ބަތަލެއްގެ މައްޗަށް ވާހަކަ ދެއްކީ އެ ބަތަލުގެ މައްޗަށް ވާހަކަ ދެއްކިއިރުގަ އޮޅުންފިލުވާދޭ މަޒުމޫނެއްގެ އެއް ޕެރެގްރާފް އަހަރެމެން ގެނޭ. އެހެން ވެއްޖެއްޔާ އަހަރެމެން އެ ޕެރެގްރާފްގަ ވާހަކަ ދެއްކުމަށްޓަކާ ޖެހޭނެ ކުރިން ދުރާލާ ލަފުޒްތައް ހޮވާލަން. ދުރާލާއޭ މިބުނީ އެއްދުވަސް ކުރިން ދެދުވަސް ކުރިން ލަފުޒްތައް ހޮވަން ތިޔަ ކުދިން ދާ ވާހަކައެއް ނޫން. ޓެސްޓުގަ އިންނައިރުގަ ވާނެ ގޮތަކީ ޓެސްޓުގަ އޮންނާނެ ވަކި ވަގުތެއް ދީފަ. އެ ވަގުތު ތެރޭގަ ވާނެ ތިޔަ ކުދިން ވަގުތު ބަހާލާފަ ރީތި ލަފުޒުތަކެއް ނަގަން ތިމަންނަ މި 1 މިނެޓް ވަރު ހޭދަ ކޮށްލާނަމޭ. މިއަށް ބޭނުން ކުރެވޭ ހަތަރު ޕެރެގްރާފް ލިޔެވޭ ވަރުގެ. އެހެންވީމަ އެ ރީތި ލަފުޒުތަކެއް އެއާ ގުޅޭ ކަހަލަ ހޮވާލުން އެއީ ވަރަށް ބޮޑަށް މި މަޒުމޫނު ރީތިކޮށްދޭ ކަމެއް. ދެން ރީތިކޮށް މާނަ ހަމަޖެހޭ ގޮތަށް، ރީތިކޮށް މާނަ ދޭހަ ކޮށްދޭ ގޮތަށް ގުޅުވާ އަކުރުތައް ބޭނުން ކޮށްލުން ވެސް އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަބަދުވެސް ވިސްނަން ވާނެ އެއްޗެއް މި ރީތި ވަނީ މުޅި އެތި ރީތިކޮށް ޖަރީވެ ނިންމާލާފަ އޮންނައިރުކަން. އެހެންވީމަ މަޒުމޫނެއްގެ ޕެރެގްރާފްތައް މިގޮތަށް ނިންމާފަ އޮންނަ ކަމަށް ވާނަމަ، އެއް ޖުމްލަ އަނެއް ޖުމްލަޔާ ގުޅިގެން ގުޅުވާ އަކުރުތައް ރަނގަޅަށް ބޭނުންކޮށްގެން، ބަސްތައް ހުންނަންވާ ތަނުގަ އެ ހާލަތުގަ އެ ބަސް ހުރެގެން، އަދި އަހަރެމެން އެއްކަލަ ޖުމްލަތަކުން ރީތި ޖަޒްބާތަކާ އަސަރެއް އުފައްދައިގެން އަދަބީ އެއްޗަކަށް މި ވަނީ. އަދަބީ އެއްޗަކަށް ވީމަ މި ވާ ގޮތަކީ އެންމެންނަށް ވެސް އޭތި ވަރަށް ބޭނުންތެރިވާނެ، ކިޔާހިތްވާނެ، ރީތިވާނެ. އެހެންވީމަ ހަނދާން ކުރަންވީ އެ ކަންތައްތައް. ލައްބަ މިސް. އެހެންވީމަ ޕެރެގްރާފެއްގަ ބޭނުން ނުކުރެވޭނެ ލަފުޒުތައް އަހަރެމެން ކިޔިން ފެށުމުގަ. ޕެރެގްރާފެއް ފަށާއިރު އެއްވެސް ކުއްޖަކު ނުވާނެޔޭ މިކަހަލަ ލަފުޒުތައް ބޭނުންކޮށްގެން. ޕެރެގްރާފެއްގެ ފެށުމުގަ ބޭނުން ނުކުރެވޭނެ ކަހަލަ ބައެއް ލަފުޒުތައް ހުރޭ. އެކަހަލަ ލަފުޒުތައް ޕެރެގްރާފް ފެށުމުގަ ބޭނުން ކޮށްގެން ނުވާނެ. މި ވާހަކަތަކަކީ މި ކްލާހުގެ ކުދިންނަށް އަދި މި ކްލާސް އަޑުއަހަމުންދާ ކުދިންނަށް، ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ކިޔަވާ ކުދިންގެ ކްލާސްތަކުގަ ހުރިހާ މުދައްރިސުން ވެސް ދައްކަވާ އެއް ވާހަކަ. މިސް ވަކި އާ ވާހަކައެއް ނޫން މި ދައްކަނީއެއް. އެހެން ނަމަވެސް، އެންމެ ފަހުން ނިމިގެންދިޔަ އެސްއެސްސީ އިމްތިހާނުގަ ވެސް ހަމަ ފެނުނީ މިއާ ޚިލާފަށް ހަމަ ޕެރެގްރާފްތައް ފެށުމުގަ ބޭނުން ނުކުރަން ޖެހޭ ލަފުޒުތައް ބޭނުންކޮށްފަ ހުއްޓަ، އެކަހަލަ ބަސްކޯޅިތައް ބޭނުންކޮށްފަ ހުއްޓަ، އެ ޕެރެގްރާފެއްގެ އެއްގޮތަކަށްވެސް ފަށާއިރުގަ ބޭނުމެއް ނުކުރާނެ، ޕެރެގްރާފްގެ ބާރު ދެރަވާނެ، އެ ވައްތަރުގެ ލަފުޒު ހުރިއްޔާ. ދެން މިސް މިހާރު ކިޔަވައިދޭއިރުގަ އެ ކްލާސްތަކުގަ ނަގާ ޓެސްޓުތަކުގަ ވެސް ހަމަ ކުދިން ހުންނަނީ މިކަހަލަ ލަފުޒުތައް ބޭނުންކޮށްގެން މަޒުމޫނުގެ ޕެރެގްރާފްތައް. އެހެންވީމަ މި ވާހަކަތައް އެބަޖެހޭ ދޯ ދައްކަން، ދައްކާފަ އަދި އެ ވާހަކަތައް އަޑުއަހާފަ ރަނގަޅު ކުރަން. އެހެންވީމަ މިކަމަށް ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންވާނެ. ހަނާނު ކިޔާލަބަލަ އެކަހަލަ ލަފުޒުތަކެއް. އެހެންކަމުން މިގޮތުން އަދި ކިއެއްތަ ނަމަވެސް ކަހަލަ ބަސްތަކުން ޕެރެގްރާފެއް ނުފެށޭނެ. އެއީ ކުރިދޫގައި އަހަރެމެން ދެއްކި ވާހަކައެކޭ ދޯ. ދެން ހިނގާބަލަ މިއަދު އަހަރެމެން ބަލާލަމާ މިއަދުގެ ފިލާވަޅުގަ މި ބޭނުންކުރާ ޕެރެގްރާފަށް. މި ޕެރެގްރާފަކީ މީ މިއަދު މި ބޭނުންކުރަނީ ތިޔަ ކުދިންނަށް ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނެއްގަ އެއްކޮޅަށް ލިޔެފަ އޮތް ޕެރެގްރާފެއް. އެދެވޭ އަސަރަށް ލިޔެފަ އޮތް ޕެރެގްރާފެއް. އެހެންވީމަ ދެކޮޅަށް ވާހަކަ ދައްކާ މަޒުމޫނުގަ ވެސް ހަމަ މި އުސޫލުން އޮޅުންފިލުވައިދޭ މަޒުމޫނުގަ މި ބަސްތައް ބޭނުންކުރެވިގެން ދާނެކަން އަހަރެމެންނަށް އެނގިގެން ދާނެ. މި އެންމެ ފަހުން ނިމިގެން ދިޔަ ޓެސްޓު، އެއީ އެސްއެސްސީ އިމްތިހާނު 2025. މި އިމްތިހާނުގަ އޭޕްރީލް މަހު ބޭއްވި އިމްތިހާނުގެ ވާހަކަ މި ދައްކަނީ. މި އިމްތިހާނުގަ އައިސްފަ އޮތް އެއް ސުވާލަކީ، އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން ކިޔުންތެރިންނަށް ކުރާ އެދެވޭ އަސަރާ ނޭދެވޭ އަސަރު. އެހެން މިއޮތީ ދެކޮޅަށްތާ؟ އެދެވޭ އަސަރަކީ އެއީ ރަނގަޅު އަސަރުތަ؟ ނޭދެވޭ އަސަރަކީ އެއީ މިކަމުން ކުރާ ނުބައި އަސަރުތަ؟ އެހެންވީމަ މި ކަހަލަ މައުޟޫއަކަށް ލިޔާއިރުގަ ވެސް އަދަބީ އެއްޗަކަށް މަޒުމޫނު ހެދޭނެ ވަރަށް ރީތިކޮށް. އެއީ ވަރަށް ފުންކޮށް ވިސްނަން ޖެހޭނެ ކަމެއް. އަދަބީ އެއްޗަކަށް މަޒުމޫނު ހަދާ އިރުގަ އެކަހަލަ އަދަބީ ގޮތަކަށް ބަސްތައް ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، ނުވަތަ ރީތި ބަސްތައް ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، މަޒުމޫނުގެ ޕެރެގްރާފު އިތުރަށް އެބަ ފުރިހަމަކޮށްދޭ. އެހެންވީމަ، ފޮތް ކިޔުން މިއޮތީ ކޮން ގޮތަކަށް މިހާރު؟ ސުރުޚީގަ މިއޮތީ؟ އޮންލައިންކޮށް ފޮތް ކިޔުން. ކުރީގަ އަހަރެމެން ފޮތް ކިޔަން މިދަނީ ކޮންތާކަށް؟ ލައިބްރަރީއަށް. ލައިބްރަރީން ފޮތް ނަގަނީ. އެއީ ސްކޫލް ލައިބްރަރީއަށް ވެސް ވެދާނެ. ގައުމީ ކުތުބުޚާނާއަށް ވެސް ވެދާނެ. އެހެންވީމަ، އެއިން ކޮންމެ ތަނަކުން ވެސް އަހަރެމެން ފޮތް ކިޔާއިރުގަ ފޮތް ނެގުމަށްޓަކައި އެބަހުރި ވަކި ގަވާއިދުތަކެއް ހަމަޖެހިފަ ދޯ؟ ކިހިނެއްބާ މި ލައިބްރަރީގެ ކަންތައް އޮންނަނީ؟ އަޅެ ތިކުދިން ކިޔާލަންވީނު ލައިބްރަރީގަ ތިކުދިންގެ ތަޖުރިބާ. މިސް ކިޔާދޭނެ އޭގެ ފަހުން މިސްއަށް ކުރެވުނު ތަޖުރިބާ. މި އަޅުގަނޑު ލައިބްރަރީ ދުވަހަކުވެސް ފޮތެއް ނުއެއް ނަގަން. މި ގައުމީ ކުތުބުޚާނާއަކުން ސްކޫލުން ފޮތް ނަގަނީ ކާޑެއް ދިނީމަ ދެން އެ ކާޑުން މިސާލަކަށް 7 ދުވަސް ޖަހާފަ، ދެން އެ 7 ދުވަސް މި ވުމުގެ ކުރިން އަނބުރާ އެ ފޮތް ދޭން ޖެހޭނެ. އެކަމް ގައުމީ ކުތުބުޚާނާގަ ވާގޮތަކީ މާ ގިނަ ފޮތްތަކެއް ހުރޭ، މާ ގިނަ މައުޟޫޢުތަކަށް ވެސް. ދެން ކުރީގެ ފޮތްތަކާ ދޯ، ދުވަހަކުވެސް ފޮތެއް ނުއެއް ނަގަން އެކަމް ގައުމީ ކުތުބުޚާނާއަކުން ގެޔަށް ގެންދާކަށެއް. އިސްލާމިކް ކުތުބުޚާނާ، އެމްއެންޔޫގެ ކުތުބުޚާނާ. އަލަށް ހުޅުވި ދެއްތޯ މި ސަލްމާން މިސްކިތުގަ ވެސް. ސަލްމާން މިސްކިތުގަ އެ އިސްލާމިކް ކުތުބުޚާނާ. އެހެން ދެއްތޯ؟ ދޯ؟ އިސްލާމީ ފޮތްތަކާ އެއްޗެހި ވަރަށް ހުންނާނެ. ދެން ކޮންމެއަކަސް މި ލައިބްރަރީގެ ވާހަކަ ދައްކާއިރުގަ އިނގޭ، މި ހިސާބުން މި ވާހަކަ މި އިތުރުކޮށްލަން ބޭނުންވަނީ ފޮތް ކިޔުމުގެ މުހިއްމުކަމުން. ލައްބަ. މިސް ފުރަތަމަ ގައުމީ ކުތުބުޚާނާގެ މެމްބަޝިޕް ކާޑު ހެއްދިއިރުގަ، މެމްބަރަކަށް ވީއިރުގަ، ގައުމީ ކުތުބުޚާނާ މި ހުންނަނީ މާލޭގަ ބިއްލޫރި ޖެހިގޭގަ. ބިއްލޫރި ޖެހިގޭ މި ހުންނަނީ މަޖީދީ މަގުގަ. މި ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ، އަދި އަޑުއަހަން ތިބި ކުދިންނަށް ވެސް ކުޑަކޮށް ތަސައްވަރު ކޮށްލެވޭނެހެން ހީވަނީ ބާ އިންޖީނުގެޔާ ދާދި ގާތުގައޭ ބުނީމަ. އެއީ ހަމަ ބާ އިންޖީނުގެޔާ ވަރަށް ކައިރީގަ. ދެން ވަރަށް އޭރު އަޑުވެސް ގަދަވާނެ. ދެން މިސްމެން ވެސް މިހާރު މި އުމުރުން ދުވަސް ވިޔަސް ވެސް އޭރު ހަމަ ތިކުދިންހެން އިނގޭ ހަމަ ކިޔަވަމުން ދިޔައިރުގަ ކާޑު މި ހައްދާލީ. މި ކާޑުގެ ވާހަކަ ދައްކާލާއިރު، މީ ވަރަށް މުހިއްމު ކާޑެއްގެ ގޮތުގަ މިސްއަށް އޭރުގަ ފާހަގަކުރެވެނީ. އެ ކާޑު ދައްކާލީމަ ގައުމީ ކުތުބުޚާނާގެ ތެރެއިން ނުނެގޭ ފޮތެއް ނޯންނާނެ. އެތާނގެ މެމްބަރަކަށް ވީމަ، މެމްބަޝިޕް ކާޑު ވިއްޔާ މި އޮންނަނީ ދެން. ލައްބަ މިސް. އޭރުގަ ގިނަ ވާހަކަ ދެއްކުންތެރިން އުފެދިފަ ހުރީ ގައުމީ ކުތުބުޚާނާގަ މި ފޮތްތަކުގެ އަޅުންނަށް ވިޔޭ ބުނާ މިންވަރަށް ފޮތުގެ ތެރެއަށް ވަން މީހުން. އެ ހުރިހާ އެންމެން ވެސް ވަރަށް ފޮތާ ރައްޓެހިވާނެ. ލައިބްރަރީގަ ނުހުންނާނެ ނުކިޔޭ އެންމެ ފޮތެއްވެސް، އެއްވެސް ބާވަތެއްގެ ފޮތެއް ލައިބްރަރީ ނުކިޔާ ދޫކޮށްލުމަކީ ހިތްހަމަޖެހޭ ކަމެއް ނޫން. ތަންކޮޅެއް ކުރީގެ ސަރުކާރު ޚަބަރުތަކާ އެއްޗިހި ހަމަ ލައިބްރަރީގަ ވަރަށް ރީތިކޮށް ރައްކާކޮށްފަ ހުންނަ އެއްޗިހި އެއީ. އެ އެއްޗިހި ހަމަ ލައިބްރަރީ ނަގައިގެން ކިޔާލެވޭ. ދެން މިސް އަސްލުގަ ވާހަކަ ދެއްކޭ، މިހެން ދިވެހި ބަހުން ވެސް ވާހަކަ ދެއްކޭ، މިހާ މި ފެންވަރުގެ ކިރިޔާ ވެސް މީހަކަށް އެއްޗެއް ބުނެލަދެވޭ ފެންވަރަށް މި ހަދާދިން އެއްޗަކީ ހަމަ ލައިބްރަރީ، ހަމަ ފޮތްތައް. މިސްގެ އެކުވެރިޔަކީ ހަމަ ފޮތްތައް. ނިކުންނަ ހުރިހާ ފޮތެއް ކަހަލަ ގޮތަކަށް އަބަދުވެސް ކިޔަމުންދޭ. މިހާރު އެކަމަކު ވަރަށް ބޮޑަށް ފަޅުކަމެއް ލިބޭ. އެއީ މިހާރު ނުކުންނަ ފޮތްތައް ގިނަވެފަ، އެ ފޮތްތައް ކިޔާނެ ފުރުސަތު ކުޑަވީމަ. އެކަމަކު ލައިބްރަރީއަށް އޭރު ހިނގާފަ ގޮސް ހަމަ ކަމާ ކަންފަށާ ލައިބްރަރީން ފޮތް ހޯދައިގެން އެ ފޮތެއް އޮންނަ ތަނެއް ބަލައިގެން އެކި ސެކްޝަންތަކަށް ހުންނާނެ. ބޮޑެތި މީހުންގެ، ކުޑަކުދިންގެ، މި ލޯބީގެ ވާހަކަތައް ހުންނާނެ. އެކި އުމުރުގެ ވާހަކަތައް ހުންނާނެ. އެކި ކަހަލަ ކަންތައްތަކާ ބެހޭ ސައިންޓިފިކް މައުލޫމާތުތަކުން ފުރިފަ ހުރި ފޮތްތައް ހުންނާނެ. ވަރަށް ބޮޑު ހަޒާނާއެއް ލައިބްރަރީއަކީ. ދެން މި ވީގޮތަކީ މި ލައިބްރަރީގެ މަގު މިއޮތީ ވަރަށް ބޮޑަށް ތަނަވަސްވެފައެއްނު. ލައްބަ. ކޮބާ ކިހިނެއް މި ތަނަވަސްވީ؟ ލައިބްރަރީ ކާޑު. ލައިބްރަރީ މިއޮތީ ތަނަވަސްވެފަ އޮންލައިންކޮށް ފޮތް ކިޔުމަށް. މިސްއަށް މިހާރު ގަބޫލު ކުރެވެނީ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ހުއްޓަސް އެ ފުރުސަތު ހޯދަން އުޅުނިއްޔާ ނޫނީ ނުލިބޭނެ. އޮންލައިންކޮށް ލިބޭ ވަރަށް ގިނަ ފޮތްތައް އެބަހުރި، އޮންލައިންކޮށް ކިޔޭ ވަރަށް ގިނަ ސައިޓުތައް އެބަހުރި. މިހާރު މިހުރިހާ އެއްޗެއް ގިނަވީމަ، އެކަމަކު ފޮތް ކިޔުމަށް ދުރުވަނީ. ވަރަށް ބޮޑަށް ދުރުވެއްޖެހެން ހީވަނީ. އެހެންވީމަ، މި މިސްގެ އަމިއްލަ ތަޖްރިބާ މި ހިއްސާ ކޮށްލީ ލައިބްރަރީގެ މުހިއްމުކަން ބުނެދިނުން އަސްލު ބޭނުމަކީ. އެހެންވީމަ، އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން ކިޔުންތެރިންނަށް ކުރާ ދެވޭ އަސަރާ ނޭދެވޭ އަސަރަކީ، އޮންލައިން އެކި މަންސަތަކުން އަހަރެމެންނަށް މި ކިޔަން ލިބެން ހުރި އިލްމީ ތަފާތު ފޮތްތައް ކިޔުން. އެއީ އަސްލު ފޮތް ކިޔުމަކީ. ދެން ހަމަ މީހަކު އެއްޗެއް ލިޔެލާއިރަށް އެ އެއްޗިތައް ކިޔާ ހަދާ އެކަހަލަ ކަންތައް ކުރުމެއް ނޫން. އިލްމީ ފޮތްތަކަށް ބޮޑަށް އަހަރެމެން ސަމާލުކަން ދޭން ޖެހޭނެ. ކިޔަވާ ކުދިން އަބަދުވެސް ކިޔަން ޖެހޭނީ ތިމާޔަށްވުރެ ރަނގަޅު އިލްމީ ފޮތްތައް. އަބަދުވެސް ގަބޫލު ކުރަން ޖެހޭނީ އެ ފޮތްތަކުން މަގުދައްކައިދޭކަން ތިމަންނަގެ މުޅި ހަޔާތަށް ވެސް. އެހެންވީމަ، އަބަދުވެސް ހަނދާން ކުރާތި މިސް މިހާރުވެސް ހަނދާން ހުރޭ އޭރުގަ ލައިބްރަރީން އެކި ފޮތްތަކުގައި ހުންނަ އެއްޗިހީގެ މަތިން. މިހާރު ހުންނާނެ ބައެއް މައުލޫމާތުތައް އަދާހަމަ ނުވެފަ. ދެން ހުރި އަނެއްކަހަލަ މައުލޫމާތުތަކަކީ އެއީ އެއްވެސް ބަދަލެއް ނާންނާނެ މައުލޫމާތުތައް. އެއްޗެހި ހަމަ އެބަހުރި އަދިވެސް އިންޝާﷲ މިސްގެ ހަނދާނުގަ އެބަހުރި އެ މައުލޫމާތުތައް. އެހެންވީމަ، ފޮތަކީ ވަރަށް ބޮޑަށް މީހާ ލޯހުޅުވާދޭ، ހޭލުންތެރިކުރުވާ، ލިޔުންތެރިކަން ރަނގަޅުކުރުވާ އެއްޗެއް. އެހެންވީމަ، ފޮތް ކިޔުމަށްޓަކާ ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މި ވާހަކަ ތަންކޮޅެއް ދިގުވެސް ވެއްޖެ. ހިނގާ މިއަދުގެ ފިލާވަޅަށް ދަމާ. މިއަދުގެ ފިލާވަޅަކީ އަސްލު އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން ކިޔުންތެރިންނަށް ކުރާ އެދެވޭ އަސަރާ ނޭދެވޭ އަސަރު މި ސުރުޚީއަށް މައިގަނޑު ޕެރެގްރާފެއް އެއްކޮޅަށް ވާހަކަ ދައްކާ ޕެރެގްރާފެއް އިބާރާތްކޮށްލުން. މިސް މި ދެއްކި ވާހަކަތަކަށް ވިސްނާލާފަ ތިކުދިން މައިގަނޑުގެ ޕެރެގްރާފެއް އިބާރާތްކޮށްލަން ކުޑަކުޑަ ވަގުތުކޮޅެއް ދޭނަން. ފަށަމާ ހިނގާ. ލައްބަ މިސް. މިސް އަޅުގަނޑު ނިމިއްޖެ. އެހެންވީމަ ހިނގާބަލަ އަހަރުމެން މި ކުރި މަސައްކަތް ފަހަރަކު ޖުމްލަޔަކުން ދާނެ އިނގޭ. އޮޅުންފިލުވާ ދެމުން ދާންވާނީ. އެދެވޭ އަސަރު ދޯ މިޔަށް މި ލައްބަ. އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން ކިޔުންތެރިންނަށް ކުރާ އެންމެ ބޮޑު އެދެވޭ އަސަރަކީ ބޭނުން ވަގުތަކު ފޮތް ކިޔުމުގެ ފުރުސަތު ލިބުމެއް. ކޮބާ މި ޕެރެގްރާފް ބިނާކުރި ޖުމްލަ؟ މި ޖުމްލަ ޔޫސުފް ކީކޭ ބުނާނެ މި ޖުމްލައާ މެދު؟ ވަރަށް ފުރިހަމަ ޖުމްލައެއް މިސް. މި މުޅި ޕެރެގްރާފްގެ ގާތްގަނޑަކަށް ހުރިހާ ވާހަކައެއް ވަރަށް ކުރު ގޮތަކަށް މި ޖުމްލައިން ސަބަބުން އެބަ އެނގޭ. މި ޖުމްލާގެ މައްޗަށޭ މުޅި ޕެރެގްރާފް ބިނާވާނެ ދޯ؟ އެ ކޮންކަމެއް އޮތީ މި ޕެރެގްރާފް، މި ޖުމްލާގެ ހިމެނޭ ކޮންކަމެއް އޮތީ ޕެރެގްރާފް ބިނާކުރަން؟ އެއީ އެދެވޭ އަސަރުތައް، އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން ލިބޭނެ އެއްކަ ފައިދާތައް އެއާ ބެހޭ ގޮތުން. މި އެދެވޭ އަސަރުތަކުގެ ތެރެއިން ކޮން ކަމެއްހޭ މި ޕެރެގްރާފްގަ ވާހަކަ މި ދައްކަނީ ދަރިވަރު؟ އޭގެ ތެރެއިން، އޭގެ އަސަރުތަކުގެ ތެރެއިން ބޭނުން ވަގުތަކު ފޮތް ކިޔުމުގެ ފުރުސަތު ލިބުން. އޭގެ މައްޗަށް. ބޭނުން ވަގުތަކު ފޮތް ކިޔުމުގެ ފުރުސަތު ލިބުން އެ ބުނާ ވާހަކައެއް އެނގޭތޯ ޔޫސުފަށް؟ ބޭނުން ވަގުތަކު ފޮތް ކިޔުމުގެ. ލައިބްރަރީތަކުގަ ވަކި ގަޑިއަކުން ވަކި ގަޑިއަކަށް ހުޅުވާފަ އޮންނާނީ. ވަރަށް އެ ގަޑި ނިމުމަށްފަހު ދެން ލައިބްރަރީތަކުގަ ތަޅުލެވޭނެ. އެހެންނަމަވެސް އޮންލައިން ލައިބްރަރީއަކީ 24 ގަޑިއިރުގެ ލައިބްރަރީ. ހުޅުވިފައި ދޮރެއް ހަމަ. ހުޅުވިފަ މިއޮތީ ހަމަ. އެމީހަކަށް ފަސޭހަ ގަޑިއެއްގަ މިހާރު މިސާލަކަށް ހަނާނަށް ފަސޭހައީ ރޭގަނޑު ތަންކޮޅެއް ދަންކޮށްލާފަ 12 ޖަހާއިރުގަ މީހުން ނިދީމަ މި ހަމަހިމޭންކަންމަތީގަ ފޮތް ކިޔާލުން ކަމަށް ވަންޏާ. ހަނާނު އެ ގަޑީގަ ހަނާނު އެ މައުލޫމާތެއް ހޯދަން ބޭނުންވާ ފޮތެއް ހުޅުވާލަންވީ. ވަރަށް ގިނަ ފަހަރު އޮންނާނެ ހަމަ ބޭނުންވާ ފޮތަށް ވެސް އަހަރުމެންނަށް ސާޗު ކޮށްލައިގެން އެ ހޯދާލުމުގެ ފުރުސަތު. އެހެންވީމަ ދެން މި ޕެރެގްރާފްގަ މި ޖުމްލަ ބިނާކޮށްފަ އެޔަށް ދެން ބާރު ދޭން ގެނަ ޖުމްލަ ކިޔާލަން މިސް ބޭނުންވަނީ. ހަނާނު. ލައްބަ މިސް. މިއީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް ވެސް ތަނަވަސްވެފައިވާ ރަނުގެ ފުރުސަތެކޭ. މިތަނަކަ ކޮން އެއްޗެއްބާ މި ބާރުގަދަވާ ގޮތަކަށް މި ގެނައީ؟ ރަނުގެ ފުރުސަތެކޭ ބުނީމަ. ރަނުގެ ފުރުސަތު. ރަނަކީ ކޯއްޗެއް؟ ވަރަށް އަގުބޮޑު. ވަރަށް އަގުހުރި އެއްޗެއް. އަގުބޮޑު ފުރުސަތެކޭ މި ބުނަނީ. އެކަމަކު ބުނިގޮތް ތަފާތެއް ނު. ރަނާ އެއްފަދަކޮށްފަ މި ބުނީ. އެހެންވީމަ މިކަހަލަ އިބާރާތްތައް ބޭނުންކުރުން، މިކަހަލަ ލަފުޒްތައް ބޭނުންކުރުން އެއީ އަދަބީ ކުލައަކީ. ދެން އޮތް ޖުމްލަ. ކުތުބުހާނާތަކުން ފޮތް ކިޔަން ބޭނުންވާ މީހާ އެ ތަނަށް ދިޔުމަށާ އެތަން ބަންދުކުރުމުގެ ކުރިން ކިޔަން ބޭނުންވާ ފޮތް ހޯދަން ޖެހޭއިރު، އޮންލައިންކޮށް ފޮތް ކިޔުމުން މި ހުރިހާ ކަމެއް ކުރަން ނުޖެހި، ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ތިމާގެ އަގުހުރި ވަގުތު ސަލާމަތް ކުރެވި މިކަން ފުރިހަމަ ކުރެވޭ. ކިހިނެއް މި ވަނީ އޮންލައިންކޮށް ކިޔާ މީހާއަށް؟ ހަމަ ބޭނުން ވަގުތަކު، ބޭނުން ތާކު، ވަގުތު ބޭނުން ކިހިނެއް އެ ވަނީ؟ ސަލާމަތް ވަނީ. މިތާނގަ މި ބާރު އަޅަނީ އެމީހާގެ ވަގުތަށް. އެ ކޮންމެ ވަގުތަކީ ވެސް ބުނެނު ފައިސާއެއް. ލައްބަ. ވަރަށް ގިނަ ފައިސާ އެ ގެއްލެނީ. އެހެންވީމަ ވަގުތުގެ މުހިއްމުކަމަށް، މި އަގުހުރި ވަގުތު ގެއްލޭ ވާހަކަ، ވަގުތު ސަލާމަތްވާ ވާހަކަ. އެހެންވެ މިތާގަ މި ދައްކަނީ ވަގުތު ސަލާމަތްވާ ވާހަކަ. ކީއްވެގެން މި ސަލާމަތްވަނީ؟ އެއީ އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން. މީތަ ކިޔުންތެރިންނަށް ކުރާ އަސަރަކީ އޭގެ ސަބަބުން. ލައްބަ. ހިނގާ ކުރިއަށް ދަމާ. އަދި ހަމައެހެންމެ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ތިބެގެން އެންމެ މޮޅު ލިޔުންތެރިންނާ އިލްމުވެރިންގެ ދިރާސާތައް ބަލާލެވުމަކީ އޮންލައިން މަންސައިން އަޅުގަނޑުމެންނަށް ތަނަވަސްވެގެންދިޔަ އަގު ނުކުރެވޭނެ ފަދަ ފަހި މަގެކޭ. މި ޖުމްލާގަ އެބަހުރި ދޯ ވަރަށް ގިނަ ތަންތަން ފާހަގަކޮށްލަން. އެންމެ ބޮޑަށް މި ފާހަގަކޮށްލާއިރުގަ ބަލާލެވެނީ އޮންލައިން މަންސަތައް ދޯ. ދެން އަނެއްކާ ތަނަވަސްވެގެން ދިޔުން. ކޮބާ ޔޫސުފަށް އިތުރަށް ފާހަގަ ކުރެވުނު ތަންކޮޅަކީ؟ އެއީ މި އިލްމުވެރިންގެ ނުވަތަ މި މޮޅެތި ލިޔުންތެރިންގެ ލިޔުންތަކާ އެކަހަލަ މި ދިރާސާތައް ބަލާލުމުގެ ފުރުސަތު އިތުރަށް ހުޅުވިގެންދާ. އެ އަޅުގަނޑު މޮޅެތި ލިޔުންތެރިންނެއް ނޫން އިނގޭ. މޮޅު ލިޔުންތެރިން. މޮޅު ލިޔުންތެރިން، އިލްމުވެރިން، އެމީސްމީހުންގެ ދިރާސާތައް. އެއީ ވަރަށް އަގުބޮޑު އެއްޗިހި ދޯ. އެކަމަކު އަހަރުމެން އެއްކަލަ ފޮތް ނުގަނެވެސް އެބަ ބަލާލެވޭ އެއްޗިހިތައް. އެހެންވީމަ އެ ފުރުސަތު އަހަރެމެންނަށް ފަހިވީމަ އަގުނުކުރެވޭ ފަދަ ފަހި ފުރުސަތަކަށް މިވީ. ފަހި ފުރުސަތަކީ ކޮބާ؟ ހުޅުވިފަ އޮންނަ ތަނަވަސް ފުރުސަތު. ދެން އޮތް ޖުމްލަ. ދިވެހި އޮންލައިން ލައިބްރަރީތަކުގަވެސް މި ދެންނެވި ފަދަ ފޮތްތައް ހުރީ މަދަކު ނޫނޭ. ލައިބްރަރީތަކުގަ ވެސް އެބަ ހުއްޓޭ އެއްކަލަ މި ދެންނެވި ފަދަ ފޮތްތަކެއް ބުނީމަ ކުރީގެ ޖުމްލައަށްތާ އެ އިޝާރާތް ކުރަނީ. ހައްތާ މިދަނީ އޮޅުންފިލުވާ ދެމުން ތަފްސީލު ދެމުން ދޯ އެ ވާހަކަތަކަށް. އަދި ކިއެއްތަ؟ އެ ފޮތްތަކުގެ ސަބަބުން އަޅުގަނޑުމެން ތައުލީމު ހާސިލްކުރާ ދަރިވަރުންނަށް ދިވެހި އަދީބުންގެ އަދަބީ މަސައްކަތްތައް ބަލާލުމުގެ ފުރުސަތާ މައުލޫމާތު ހޯދުމުގެ މަގު ތަނަވަސްވުމުން ބަސްދެކެވާ ލޯބި އިތުރުކޮށްދޭ. މިތާނގަ އެއްކަލަ އަދި ކިއެއްތަ؟ މި ބުނުން ކޮންކަމެކޭ މި އަންގައިދެނީ؟ އަދި މީގެ އިތުރުން. ކުރިން ދެއްކި ވާހަކަތަކަށް ވުރެ އިތުރަށް މާ މޮޅު ވާހަކައެކޭ މި ދައްކާ. މިއަށް ގުޅޭ މާ ވަރުގަދަ ވާހަކައެކޭ މިހާރު މި ބުނަނީ. މި އެހެންނަމަވެސް މިއީ ކަން އޮތް ގޮތަކީ. އަދި ކިއެއްތަ އެ ފޮތްތަކުގެ ސަބަބުން ތައުލީމު ހާސިލްކުރާ ކޮން ފޮތްތަކެއް އެ؟ ދިވެހި އަދީބުންގެ އަދަބީ މަސައްކަތް. ދިވެހި އޮންލައިން ކުތުބުޚާނާތަކުގަ ދިވެހި އަދީބުންގެ މަސައްކަތްތައް ހުންނަ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ އަދީބުންގެ މަސައްކަތްތައް ބަލާލުމަށް ތައުލީމު ހާސިލްކުރާ ދަރިވަރުންނަށް އެކަލަ އެ ފުރުސަތު ފަހިކޮށްދީފައި. އެހެންވީމަ މަގު ތަނަވަސްވުން، މަގު ތަނަވަސްވުން ކަހަލަ ބަސްތައް މިހިރީ ބޭނުންކޮށްފަ. ބަސްދެކެ ލޯބިވުން އިތުރުވެގެންދޭ. މަގު ތަނަވަސްވުން. އެ މަގު ތަނަވަސް ކޮށްދެވުނީމަ އެ ލޯބި މި އިތުރުވެގެން ދިޔައީ. އެހެންވީމަ އެއީ އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން ކިޔުންތެރިންނަށް އެދެވޭ އަސަރު މި ކުރަނީ. އެހެން ނޫނީ އެކަލަ އަހަރުމެން އެކަލަ އެއްޗެއް ކިޔާލަން ނުލިބޭ ތާ ހުންނާނީ. އެހެންވީމަ އޮންލައިންކޮށްފަ މި ކިޔަން ޖެހޭނީ. އެހާ ހިސާބުން ދެން ނިންމާލާ ޖުމްލައެއް ގެންނަން ވާނެތާ؟ ލައްބަ. އެހެންކަމުން އޮންލައިންކޮށް ފޮތް ކިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހީވެސް ނުކުރާ ފަދަ އެދެވޭ އަސަރު ކުރޭ. މީ އެންމެ ފަހުން މި ޖުމްލަ ކިޔާ ނަމެއް އޮވޭ. ވަށާ ޖައްސާ ޖުމްލަ. ވަށާ ޖައްސާ ޖުމްލަ. ރަނގަޅު. މި ޖުމްލަ މި ގެނެސްދިނީ މި ޕެރެގްރާފްގަ ދެއްކި ހުރިހާ ވާހަކަތަކެއް ނިމުނީކަން އަންގައިދިނުމުގެ ގޮތުން. ދެންމެ މި އަޑުއަހާލީ މި ޕެރެގްރާފްގެ ވަށާ ޖައްސާ ޖުމްލަ. ވަށާ ޖައްސާ ޖުމްލަ މި ބިނާވަނީ މުޅި ޕެރެގްރާފްގަ ދެއްކި ވާހަކަތައް ނިންމާލުމަށް، އެހެންވީމަ ނިންމާލުމުގެ ގޮތުން ބުނާ އެންމެ ފަހު ބަހެއްގެ ގޮތުގަ. އަބަދުވެސް ކުދިން ހަނދާން ކުރަން ވާނެ ކޮންމެ ޕެރެގްރާފެއް މައިގަނޑުގަ ގެންނަ އިރުގަ ވެސް އެ ޕެރެގްރާފެއްގަ ހުންނަން ޖެހޭ އުސޫލުން އަބަދުވެސް ޖުމްލަތައް އަތުރަން. އެކަމަކު ހަމަ ގިނަ ކުދިންނަށް އަބަދާ އަބަދު ތިޔަކުދިންގެ މުދައްރިސުން މި ވާހަކަތައް ދައްކަމުން ގެންދާއިރުވެސް އޮޅިފަ އޮންނަނީ ކޮބައިކަމެއް އަހަރުމެން ޕެރެގްރާފު ފަށަން ގެންނަ ޖުމްލައަކީ، ކޮބައިކަމެއް އަހަރުމެން ޕެރެގްރާފު ނިންމާލާފަ، އެ ޕެރެގްރާފު ނިންމާލިކަމުގެ ނިޝާނެއްގެ ގޮތުން ގެންނަ ޖުމްލައަކީ. މީ އަބަދުވެސް ކުދިންނަށް ހެދޭ ގޯހެއް. އެހެންވީމަ އަބަދު މި ވާހަކަ ދައްކަންޖެހޭ. މީ ކްލާސް ރޫމްތަކުގަ ހަމަ ތިޔަ ކުދިންނަށް ދިވެހި ކިޔަވައިދެއްވާ ހުރިހާ މުދައްރިސުން ވެސް މިއަދު ވެސް މާދަމާ ވެސް ދައްކާނެ ވާހަކައެއް. މި ވާހަކަ ދެއްކުމަކަށް ހުއްޓުމެއް ނާންނާނެ. މިސް މި ކުރިން ވެސް އިޝާރާތް ކުރި ފަދައިން ހަމަ މިހާރު ވެސް އެބަ ފެނޭ. މިހާރު ހަދާ ޓެސްޓުތަކުން ވެސް އެބަ ފެނޭ. މިސްމެން ސްކޫލްގަ ހަމަ ތިޔަކުދިންނަކީ ޓެސްޓު ހަދާ، ޕޭޕަރު މިހާރު އަތަށް ލިބޭ ކުދިން. ތިކުދިންނަށް އެނގޭނެ ޕޭޕަރުގަ ބަލާލާއިރު މި އޮންނަނީ ނެތޭ މި ޕެރެގްރާފް ބިނާކުރި ޖުމްލައެއް. ބިނާކުރާ ޖުމްލަ ގޮސް މި އޮންނަނީ ސޮއްސާލާފަ ތިންވަނަ، ހަތަރުވަނަ ޖުމްލައަށް. ބިނާކުރާ ޖުމްލައެއް ނުދާނެ ދޯ؟ ގޮސްގެން ނުވާނެ ހިސާބަކަށް. ގޮސްގެން ނުވާނެ ނޫން އެހާ ހިސާބަކަށް. އަނެއްކާ ޕެރެގްރާފު ނިންމަން ބޭނުންކުރާ ޖުމްލައެއް ނުދާނެ ދޯ އެ ހިސާބަކަށް. ނިންމާ ޖުމްލަ ވެސް އޮންނަންވާނީ ނިންމާ ޖުމްލައަށް ހައްގު ތަނުގަ. އެޔަށް ވަކި ތަނެއް ކަނޑައެޅިފަވޭ. އެއީ ހަމަ ނިންމުން. ޕެރެގްރާފް ބިނާކުރާ ޖުމްލައަށް ކަނޑައެޅިފަވާ ޖާގައަކީ ކޮބާ؟ އެންމެ ނިންމާ. ޕެރެގްރާފް ބިނާކުރާ ޖުމްލައަށް ލިބިފަވާ އެންމެ މަތީގަ. އެންމެ މަތިން އޭނައަށް އެ އޮންނަނީ ފުރުސަތު ލިބިފަ. އެހެންވީމަ އަބަދުވެސް ކުދިން މިކަންތައް ހަނދާން ކުރަންވާނެ. ރޭޑިއޯ އަޑުއަހަމުން ދާ ކުދިން ވެސް ހަމަ މިވާހަކަ ވަރަށް ބޮޑަށް ހަނދާން ކުރިއްޔާ މިސްއަށް ހަމަ ވަރަށް ރަނގަޅު. ތިކުދިން ހަދާ ޓެސްޓުގެ ކާމިޔާބުތައް ބިނާވާނީ ތިޔަކުދިން ކުރާ މަސައްކަތުގެ މައްޗަށް. ރަނގަޅު މަސައްކަތެއް ކުރެވޭނީ މި ހަމަ ކިޔާދޭހެން މި މަސައްކަތް ކުރަން ތިކުދިން ހަމަ ވިސްނައިގެން ރަނގަޅު ކުރިއްޔާ. އެހެންވެ މިއަދުގެ ފިލާވަޅުގަ މި ބަލާލެވުނީ އޮންލައިންކޮށް ފޮތްކިޔުމުގެ ސަބަބުން ކިޔުންތެރިންނަށް ކުރާ އެދެވޭ އަސަރާ ނޭދެވޭ އަސަރު. މި ދެކޮޅަށް ވާހަކަ ދައްކާ މައުޟޫއެއް. މި މައުޟޫގަ މީގެ އެދެވޭ އަސަރަށް ވާހަކަ ދައްކާފަ އަހަރެމެން މި ޕެރެގްރާފުގަ ހުރި އަދަބީ ކަންތައްތަކަށް މި ބަލާލީ. ދެން ހަމަ އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ޕްރޮގްރާމެއްގަ ނޭދެވޭ އަސަރަށް ވާހަކަ ދައްކާފަ ހަމަ އެ ނޭދެވޭ އަސަރު ވެސް އަދަބީކޮށް ގެނެވޭނެތާ. އެ ހުރި ކަންތައްތަކަށް އަދަބީ ކުރާނެ ގޮތްތަކަށް އަލި އަޅުވާލާނަން. އެހެންވީމަ ޕްރޮގްރާމު ހަމަ މި ކްލާހުގަ ބައިވެރިވި ކުދިންނެކޭ އެއްފަދައިން މި ކްލާސް އަޑުއަހަމުން ގެންދިޔަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް ހަމަ އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ކުރިއަށް އޮތް ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ހަމަ ތިޔަ ކުދިން ތިބޭނެ ކަމަށް މިސް މި ވަރަށް އުއްމީދު ކުރަން. އެހެންނު؟ މިއަދުގެ ޕްރޮގްރާމު ނިންމާލާ ގަޑި ޖެހުނީމަ ތިޔަ ކުދިންނާ ވަކިވެލަނީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިއައިސާ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގަވެސް ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވެލުމަށް. މިއަދުގެ ކްލާހުގަވެސް ފިލާވަޅު ނަންގަވާދެއްވީ ހުޅުމާލޭ ސީއެޗްއެސްސީގެ ލީޑިން ޓީޗަރ ނާހިދާ މުޙައްމަދު ނާހީ މިސް އަދި ދަރިވަރުންނަކީ އައިޝަތު ހަނާން ޔޫސުފް ބިން މުޙައްމަދު. ޕްރޮގްރާމް ހުށަހެޅީ އަޅުގަނޑު އަސްމާ މޫސާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.